بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ އިސްލާމިކް މިނިސްޓްރީން މި އަންނަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ފާއިތުވި ފަސް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ﷲގެ ހެޔޮ ރަޙްމަތްފުޅާއެކީގަ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ހިންގުނު. ގާތްގަނޑަކަށް 10,697 ޕްރޮގްރާމު ހިންގިފާވޭ. މީ މީގެ ކުރީގަ އެއްވެސް ސަރުކާރަކަށް ކުރެވިފާ ނުވާ މަސައްކަތެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، މި މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނީ ދަންނަ ބޭކަލުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާއެކީގަ، އެބޭފުޅުން ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑުމެންނަށް ދެއްވާ، އެބޭފުޅުން ވަރަށް ގިނަ ވަގުތު މިކަމުގަ ހޭދަކުރެއްވި. މިކަމަށްޓަކާ ހުރިހާ ޢިލްމުވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން އިސްލާމިކް މިނިސްޓްރީން މި ކުރާ މަސައްކަތަކީ ސަރުކާރުގެ ސިޔާސަތު ތަންފީޒު ކުރުން. ސަރުކާރުން ރައީސް ކަނޑައަޅުއްވާފައިވާ ދީނީ ޝިޢާރު ފާޅުކުރުމުގެ އެ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކެއް މި ހުރިހާ ޕްރޮގްރާމްތަކަކީ ވެސް. ސަރުކާރުގެ ސިޔާސަތަކީ އެ ދީނީ ކަމެއްގަ ޢިލްމުވެރިންނާ މަޝްވަރާ ކޮށްގެން އެކަމެއް ކުރުން. ޢިލްމުވެރިންނާ ގާތް ގުޅުމެއް ބާއްވާ، ޢިލްމުވެރިން ލަފާ ދެއްވާ ގޮތަށް އެ މަސައްކަތްތައް ކުރިއަށް ގެންދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެނގިވަޑައިގަންނަވާނެ ކޮވިޑް 19ގެ ހާލަތުގަވެސް ދިމާވި ހުރިހާ ކަންތައްތަކެއްގަ ޢިލްމުވެރިން އެ ދެއްވި ލަފާޔާ އެއްގޮތަށް ސަރުކާރުން ޢަމަލު ކުރައްވަމުން ގެންދެވި. އާދެ، އަޅުގަނޑުމެން ލަނޑުދަނޑިއަކަށް ހެދީމު މި ސަރުކާރުގަ ކޮންމެ އަހަރަކު އެއްފަހަރު ކޮންމެ ރަށަކަށްވެސް ޢިލްމުވެރިޔަކު ވަޑައިގެން ދީނީ ނަސޭހަތް ދިނުމުގެ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދަން. އާދެ، އެ ލަނޑުދަނޑިވެސް އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. މީ މީގެ ކުރީގެ ސަރުކާރުތަކަށް އަހަރަކު އެއްފަހަރު ރަށަކަށް ޢިލްމުވެރިޔަކު ފޮނުވައިގެން ދީނީ ނަސޭހަތް ދިނުމުގެ ކަންތައް ކުރިއަށް ގެންދެވިފަ ވާ ކަމެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންނަށް ﷲގެ ރަޙްމަތްފުޅާއެކީގަ، ޢިލްމުވެރިންގެ އެއްބާރުލުމާއެކީގަ މި ލަނޑުދަނޑި ހާސިލް ކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. އާދެ، ޢިލްމުވެރިންނަށް ދީނީ ނަސޭހަތް ދިނުމުގަ ހުރި ދަތި އުނދަގޫތަކެއް އެބޭފުޅުން ހުއްދަ ނަގަން ޖެހުމާ މިކަހަލަ ކަންތައްތަކެއް ކުރިމަތިވާތީވެ، އެބޭފުޅުންނަށް ދަތި އުނދަގޫތަކާ ކުރިމަތިލާތީ އެކަންތަކަށް އަޅުގަނޑުމެން ހައްލެއް ހޯދާދިނީމު. އަޅުގަނޑުމެން ގެނައި ހައްލަކީ އޮންލައިންކޮށް ފަސޭހަކަމާ އެކީގަ ޕޯޓަލްއެއް މެދުވެރިކޮށް އެބޭފުޅުންނަށް ދީނީ ނަސޭހަތް ދިނުމުގެ ހުއްދަ ދޭ ގޮތަށް ކަނޑައެޅުން. އާދެ، މީގެ ސަބަބުން ވަރަށް ބޮޑު ލުޔެއް އެބޭފުޅުންނަށް ލިބިވަޑައިގެންނެވި. މިއީ ސަރުކާރުން ޢިލްމުވެރިންނަށް އެބޭފުޅުންގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހޯދާދެއްވި ލުޔެއްކަން ފާހަގަކޮށްލަން. އެނގިވަޑައިގަންނަވާނެ، އިސްލާމިކް މިނިސްޓްރީން ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު މަސައްކަތެއް ޒަކާތުގެ މަސައްކަތަކީ. އެ ޒަކާތުގެ ފައިސާ ޙައްޤުވެރިންނާ ހިސާބަށް ފޯރުކޮށްދިނުން އެއީ އަޅުގަނޑުމެން ވަރަށް އަހައްމިޔަތުކަމެއް ދޭ ކަމެއް. ފިޠުރު ޒަކާތް ބަލައިގަނެ، އަދި މުދަލުގެ ޒަކާތުގެ ގޮތުގައި އެ ލިބޭ ފައިސާ ބަލައިގަނެ މީސްތަކުންނާ ހިސާބަށް ފޯރުކޮށްދިނުން އެއީ އަޅުގަނޑުމެން ކުރަމުން އަންނަ މަސައްކަތެއް. އެނގިވަޑައިގަންނަވާނެ، ދުވަހެއްވުރެ ދުވަހެއް އަޅުގަނޑުމެންނަށް ފާހަގަވެ އިތުރުވަމުން އަންނަކަން، ޒަކާތް ދައްކާ މީހުންގެ އަދަދު އިތުރުވަމުން އައިކަން، އަދި ޒަކާތުގެ ގޮތުގައި ލިބޭ ފައިސާ އިތުރުވަމުން އައިކަން. އެ ފާއިތުވި ފަސް އަހަރަށް ބަލާލާފިކަމަށް ވަނީނަމަ އަޅުގަނޑުމެން ފެންނަނީ އެ މަންޒަރު. އާދެ، އަޅުގަނޑުމެންގެ މަޤްޞަދެއް އެއީ، މި ސަރުކާރުގެ މަޤްޞަދެއް ފަޤީރުން އެމީހުން އަމިއްލަ ފައިމައްޗަށް ތެދުވޭނެ ގޮތެއް ހަދާދިނުން. އެ ޒަކާތުގެ ގޮތުގަ އެބޭފުޅުންނަށް އެ ލިބޭ އެއްޗަކުން ނުވާނެކަން އެނގޭތީ، އަޅުގަނޑުމެން ގަސްތުކުރީ ޒަކާތު ނަފާގެ ނަމުގަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދަން. އެއީ، ފަޤީރުންގެ ދަފްތަރުގަ ތިބި މީހުން އެމީހުންގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވޭވަރު ކުރުން އެއީ މި ސަރުކާރުގެ ލަނޑުދަނޑިއަކީ. އަޅުގަނޑުމެން އެ މަސައްކަތް މިހާރު ފަށައިގެން ކުރިއަށް މިގެންދަނީ. ﷲގެ ރަޙްމަތްފުޅާއެކީގަ އެ މަސައްކަތް ވަރަށް ކާމިޔާބު. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާނގަ އެބޭފުޅުން އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އެމީހުންގެ އަމިއްލަ މަސައްކަތުން އެ ކުރާ މަސައްކަތުގެ ނަތީޖާއިން ލިބޭ އެއްޗަކުން އަމިއްލައަށް ޒަކާތް ދެއްކޭވަރު ކުރުން އެއީ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. އާދެ، އެނގިވަޑައިގަންނަވާނެ، މިސްކިތްތައް އިމާރާތް ކުރުމަކީ ވެސް އެއީ ސަރުކާރުން ވަރަށް އަހައްމިޔަތުކަމެއް ދީގެން ކުރިއަށް ގެންދާ ކަމެއް. މިހާރު އަޅަމުންދާ މިސްކިތްތައް އެ ޑިޒައިން ކުރެވިފައި ހުރި ޒަމާނާ އެއްގޮތަށް ވަރަށް ރީތި މިސްކިތްތަކެއް ފަރުމާ ކުރެވިފައި ހުރި. މިހާތަނަށް މި ސަރުކާރުން 12 މިސްކިތެއް އިމާރާތްކޮށް ނިންމާ، ފަސް މިސްކިތެއް އަޕްގްރޭޑް ކުރެވިފަ ވާނެ. އަދި 33 މަސައްކަތެއް 33 މިސްކިތެއްގެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަދޭ. އެހެންވީމަ މީވެސް އަޅުގަނޑުމެން މި ސަރުކާރުން ވަރަށް އަހައްމިޔަތުކަމެއް ދީގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. އެނގިވަޑައިގަންނަވާނެ ވަގުފް ދިރުވާ އާލާކުރުމަކީ ވެސް އެއީ މި ސަރުކާރުން ވަރަށް އަހައްމިޔަތުކަމެއް ދީގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. އާދެ، ރައީސް އިބްރާހިމް ޞާލިޙް ވަނީ އަޅުގަނޑުމެންނަށް 20,000 އަކަފޫޓްގެ ބިމެއް ހުޅުމާލެއިން ދެއްވާފަ. އެތަނުގެ އިމާރާތެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަހާ ޑިޒައިންކޮށް މިހާރު ވާނީ ފިނޭންސް މިނިސްޓްރީއަށް ފޮނުވާފަ. މި އަހަރުގެ މޭ މަހު އެ ޓެންޑާ ކުރުމަށްޓަކާ ވާނީ ފޮނުވާފަ. ލަސްތަކެއް ނުވެ އިރާދަކުރެއްވިއްޔާ އެތަނުގަ އެ ވަގުފް އިމާރާތެއް، ވަރަށް ފުރިހަމަ އިމާރާތެއް ކުރެވިގެން ދާނެ. އާދެ، އަޅުގަނޑުމެން ވާނެ ތިން ބިލެއް ޑްރާފްޓް ކޮށްފަ. އެއީ ވަގުފް ބިލާ، ޒަކާތު ބިލާ، ޙައްޖު ބިލް. ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާ އެކީގަ ލަސްތަކެއް ނުވެ އެ ތިން ބިލް އަޅުގަނޑުމެންނަށް ވުޖޫދުވެގެން އަޅުގަނޑުމެންނާ ހިސާބަށް އަންނާނެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، ދުޢާ ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. އަދި ކުރު ގޮތަކަށް އަޅުގަނޑު މި ދަންނަވާލީ ފާއިތުވި ފަސް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ބައެއް މަސައްކަތްތައް. ޝުކުރިއްޔާ.